이의 라이트를 보고 싶다면 샌드백TV에 구독, 좋아요, 알림을 누르는 것이 시청의 묘미 아니겠소? 이야, 이거 진짜 궁금했는데 빨거. 이거 궁금했는데, 야, 이거 13일 날 온다고 했는데 빨리 왔네. 이거 우드등인데 궁금해서 한번 사봤어요. 우드득이 아니라 아주 그냥 이빨을 빨고 우드득 깨 부셔버릴라. 우드득이 아니라 31세 무직, 무직 오승빈씨. 이게 뭐냐면 그 벽난로 무드등. 이게 그 3D 불이 막 이렇게 해가지고 밤에 불 끄면은 이게 아주 이쁘다는데 궁금하네요 이게. 아니 이거 히터 되는 건 아닐 거야 이거. 이건 그냥 그 눈으로 보는 용. 히터 되는 건 더 비싸. 야, 이게 생각보다 되게 가볍구나. 재질이 이게 재질이 발 뭐 이런 식으로. 오, 분위기 있죠? 관상용. 이렇게 해가지고 재질이 있다이구나 이게. 완전 그냥 플라스틱이네. 한번 궁금해서 사봤는데 괜히 산 거 같기도 하고. 이게 그 건전지로도 되고요. 건전지가 그 C 타입, USB로도 됩니다. USB. 선이 되게 짧네. 이 존나 짧네. 야, 이게 뭐냐 이게 장난하나 이거. 어댑터도 없어. 어댑터도 무따위야. 한번 어떻게 되어 있나 한번 구경이나 한번 해봅시다 이게. 근데 너무 짧다 이거. 뭐냐 이게. 오, 이거 존내 멋있는데 멋은 있다 이게. 오, 개질이. 이거 존나 멋있는데? 와, 개쩐다. 신기해. 뜨거. 자기 전에 불 끄고 이거 보고 있으면 참 잘 오겠는데? 이거는 79,000원. 이거 조그만 것도 있어요. 더 조그만 거. 이거 더 조그만 것도 있고 진짜 막 이따만한 것도 있고 막 가격이 어마무시해. 이걸로 그 히터 되는 것도 있어. 그건 좀 비싸. 한 몇십만 원에. 이건 장식용이야. 이건 장식용이고, 이걸로 막 히터 되는 거 있거든. 그거는 좀 비싸요. 야, 이거 괜찮다는데 이거. 야, 근데 이거 이쁘지 않아 진짜? 와, 이거 진짜 개쩐다. 열기는 전혀 없고 관상용. 이거 괜찮다 근데 진짜. 실제로 보니까 더 괜찮네. 이거는 연장선을 사가지고 뭐 어떻게 하든가 해야겠다.